먼지야, 우리 산책 나갈까? 경찰하시다. 똥 아무데나 싸면 잡아간다. 쟤같이 좀 무섭게라. 몇 개월이에요? 9개월이에요. 9개월요? 네, 9개월이요. 아, 차와요. 8개월. 어디 남자예요? 예, 그렇구나. 야 여자니까. 강아지 좋아해요. 얘는 강아지 무서워하는데? 귀여워. 급 얌전해졌어. 뭐 또 하려는데니? 비숑 같지가 않아. 아, 이쁘다. 귀여워. 그래요? 이게 미니 비숑이라고. 아, 그렇구나. 귀여워. 네. 아, 원래 얘 크잖아 이게. 이쁘게 생겼다. 어머, 무서워. 말숑인지 말티라고 샀는데 저 비숑이라고 샀는데. 아이씨. 얘가 무서워했나봐. 아유, 소세지가. 엎드려. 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 메롱하는데. 엎드려. 혓바닥 뭔데? 아, 너무 귀엽잖아. 엎드리지 않고 메롱하는데, 응? 야, 우리 샤워할까? 샤워한다는데 왜 이렇게 신남? 아이고, 먼지 뽕실뽕실해졌네. 아이고, 잘했어요. 깎아먹자. 깎아먹읍시다. 깎아먹읍시다. 앉아. 기다려. 아이, 잘했어요.